ވަޒީފާއާ ބެހޭ ގާނޫނުގަ ވަޒީފާއާ ބެހޭ އަސާސީ އުސޫލުތައް ކަނޑައަޅާ، ވަޒީފާ ދޭ ފަރާތާ ވަޒީފާ އަދާކުރާ ފަރާތުގެ ހައްގުތައް ބަޔާންކޮށްފައިވޭ. އަދި މި ހައްގުތައް ހޯދުމަށްޓަކާ ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީއަށާ ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް ދެވިދާނެ. އަންހެން މުވައްޒަފު ވިހާނެކަމަށް ލަފާކުރާ ދުވަސް ބަޔާންކޮށް، މެޑިކަލް ސެޓްފިކެޓެއް ހުށައަޅާފިނަމަ، އެ މުވައްޒަފަކަށް 60 ދުވަހުގެ މުއްދަތުގެ ޗުއްޓީއެއް ދޭންވާނެ. އެ ޗުއްޓީ ލިބިގަތުމުގަ އެ ޑިއު ޑޭޓްގެ ކުރިން 30 ދުވަހުގެ ޗުއްޓީއެއް ލިބުމުގެ ހައްގުވެސް ލިބިގެންވޭ. އެ ޗުއްޓީ ނިމިގެން ދަރިފުޅަށް 1 އަހަރު ވަންދެން ދަރިފުޅު ކަންތައްތައް ބެލެހެއްޓުމަށްޓަކާ ދުވާލަކު ދެފަހަރު 30 މިނެޓުގެ ހުސް ވަގުތުކޮޅެއް ދޭން ޖެހޭނެ. މިސާލަކަށް އޮފީހުން މެޓާނިޓީ ލީވް ނުދީފިއްޔާ. ނުހާ އޮފީހަށް ދަމުން ދައްތަސް ގޮވައިގެން ދޭބަލަ. ދައްތަ ކޮންތާކަށް ދާން؟ އޮފީހަށް ދާން. ކީކޭ އޮފީހަށޭ؟ އާޖެންޓް ކަމެއް ޖެހުނީތަ؟ ނޫން، އޮފީހަށް ނުކުންނަން ޖެހުނީ. އެކަމަކު ދައްތަ ވިހައިގެން އެންމެ 2 ހަފްތާއެއްނު މިވީ. ދެން ކީކޭ ބުނާނީ؟ މިއަދު އޮފީހަށް ނުކުންނަން އެންގީ. ނުނުކުމެއްޖެއްޔާ ދައްތަގެ މަގާމަށް އެހެން ކުއްޖެއް ހަމަޖައްސާނަމޯ. ވިހެއުމާ ގުޅިގެން މިދޭ ހައްގުތަކަކީ ވަރަށް އަސާސީ ހައްގުތަކެއް. އެ ހައްގުތައް ނުދީފިނަމަ، ވަޒީފާއާ ބެހޭ ޓްރައިބިއުނަލަށް އަދި ލޭބަރ ރިލޭޝަންސް އޮތޯރިޓީއަށް މައްސަލަ ހުށައެޅުމުގެ ހައްގު އޮވޭ. އެންމެ ފަހުން ޗުއްޓީ ހަމަޖެހުނީ ދޯ؟ އާ، ނަސީބެއްނު ދައްތައަށް ނުހާއެކު ސެޝަނަށް ދެވުނުކަން. އެންމެ ފަހުން އޮފީހުން އެންގީ ޗުއްޓީ ދޭން ޖެހޭނެ ކަމަށް. ވިހެއުމަށްފަހު އޮފީހަށް ނެރުނު ދުވަސްތަކުގެ އަދަދު އިތުރުން ވެސް ޗުއްޓީ ދިން. އަނެއްކާ ބޭބީ ކައިރިއަށް އަންނަން ވެސް ޓައިމް ލިބޭ. ހާދަ ހިތްހަމަޖެހިއްޖެ. ގާނޫނީ ގޮތުން މައުލޫމާތު އިނގުން ހާދަ މުހިއްމޭ ދޯ؟ އާ، އެއީ ވަރަށް މުހިއްމު ކަމެއް.